ฟ้าเรดิโอ ของคุณโยมรุ่งนิรันดร์ ฟันดอนตอง นี่ก็คือรายจื้อรายนามของสถานีวิทยุต่างๆ ตี้เปิ้นได้ลิงก์สัญญาณออกอากาศ ตั้งแต่เวลานี้เป๋นต้นไป หรือว่าแถมช่องตางนึ่ง ศรัทธาญาติโยมตี้อยู่ไก๋ บ่สามารถจะฟังวิทยุได้ มันไก๋เกินไป อย่างอยู่ตางกรุงเทพฯก็ดี ต่างจังหวัดก็ดี ตี้เป๋นคนเมืองเฮา หรือว่าทั่วไปตี้ฟังวิทยุบ่ได้ ก็เข้ากูเกิลนะ เข้ากูเกิล เข้ากูเกิลว่า พิมพ์ว่าคลื่นสีขาวเพื่อชาวประชา ก็จะฮับฟังรายก๋านนี้ได้ ต้านจะอยู่จุดไหนตางใดก็ฟังได้ หรือว่าศรัทธาญาติโยมจะเข้าเว็บไซต์ จะเข้าเว็บไซต์ เข้าเว็บไซต์ก็ www.doiloradio.com นี่ก็ได้ หรือว่าจะฟังยูทูบ ก็ยูทูบย้อนหลัง ฟังตื่นมาแล้ว โอ้ รายก๋านจบไปเหีย บ่ได้ฟังสักกำ ก็ฟัง หรือว่าพิมพ์เข้าย้อนหลัง พิมพ์เข้ายูทูบว่าวัดฝายหิน 2 ก็จะเป๋นยูทูบย้อนหลัง นี่ศรัทธาญาติโยม จะได้ฟังรายก๋านต่างๆ ต๋ามนี้ มาปะกั๋นวันนี้ เป๋นเจ๊าของวันเสาร์ตี้ 14 มีนาคม พุทธศักราช 2569 เดือน 6 เหนือ เดือน 4 ใต้ แฮมมานี่ 11 ค่ำ วันนี้แฮมมานี่ 11 ค่ำแล้ว โอ้ เดือน 6 จะดับแล้วลูกเนี่ยแต๊ ติดจันทร์ก๋านปุ๊ด วันปุ๊ดนี่ดับแล้วลูก ติดจันทร์ก๋านปุ๊ดนี่ก็ดับ วันปุ๊ดนี่ดับแล้วเนาะ วันปุ๊ดนี่เป๋นวันพระวันศีล วันปุ๊ดนี่ดับแล้ว เดือน 6 ดับแล้ว วันผัดเดือน 7 จะออกแล้ว โอ้ วันเวลานี่ก็แวบเดียว แวบเดียวแต๊ ก็ เนี่ยเน่อ ศรัทธาญาติโยม จะว่าใก้ก็ไก๋ จะว่าไก๋ก็ใก้เนาะ จากนี้ไปก็แถมเต้าใดเหีย ปี๋ใหม่แถมแล้ว ปี๋ใหม่เมืองเฮาเนี่ย มันก็แวบเดียว แวบเดียวเนาะ ก็บ่เป๋นหยังเนี่ย ก็ถือว่าศรัทธาญาติโยมจะไปว่า เวลานี้ บางพ่องอายุเฮา บอก โอ้ บ่เตื้อเนาะ อายุเฮายังหนุ่มอยู่ ยังบ่เข้าวัดเตื้อ บ่ทำบุญเตื้อเนี่ย มันวันเวลามันไล่ตวยก้นเฮาไป ไล่ตวยก้นเฮาไป ก่อนตี้จะได้อู้ได้จ๋ากั๋นลำดับต่อไปนั้น เฮามาไหว้พระสวดพุทธคุณ ธรรมคุณ สังฆคุณตวยกั๋นก่อนเนาะ แล้วก็ค่อยมาอู้มาจ๋ากั๋นลำดับต่อไป เอาไหว้พระตวยกั๋นก่อนเนาะ กราบหนึ่ง กราบสอง กราบสาม อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัม พุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวะ อะระหัง สัมมาสัมพุทโธ วิชชาจารณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสาระ สัตถา เทวะมนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิฏฐัง จัตตาริ ปุริสายุคานิ อัตถะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกะระณีโย อนุตตะรัง ปุญญะเขตตัง โลกัสสาติ อะโรคยะปะระมา ลาภา สันตุตถิ ปะระมัง ธะนัง วิสสาสัง ปะระมา ญาติ นิพพานัง ปะระมัง สุขัง หนึ่ง สอง กราบสาม เอาแล้ว ศรัทธาญาติโยมสาธุชนคนดีเฮาทุกท่าน อาตมาภาพก็เจิญจวนปาศรัทธาญาติโยมไหว้พระ นบธรรม สวดมนต์พุทธคุณ ธรรมคุณ สังฆคุณ เป๋นตี้เรียบร้อย เปื้อว่าศรัทธาญาติโยมจะเป๋น เดินทางไปตี้ไหน ไปกาดกา เดินทางไปตี้ไหนก็สวัสดีมงคลปลอดภัยเน่อ อย่าได้เจ็บได้เป๋นอันใด ศรัทธาญาติโยม เคราะห์เข็ญเวรภัยต่างๆ ก็ระงับกำหายไป รวมเถิงศรัทธาญาติโยมตี้อยู่ในบ้านในจองก็ดี คลาดแคล้วจากภยันอันตรายทั้งปวง วันนี้เป๋นวันตี้ 14 แล้วนะ ศรัทธาญาติโยม วันเวลาเฮาอย่างตี้อาตมาว่าเนี่ย มันแวบ มันแวบ ก็ประกาศข่าวสารงานบุญกั๋นเหียก่อนเนาะ แล้วก็ก้อยมาอู้มาจ๋ากั๋นในลำดับต่อไป ก็งานวัดอาตมาเน่อ งานวัด งานประเพณีสรงน้ำพระธาตุเจดีย์พบโชคทวีสะหลีสันเหมือง ปี๋ 2569 ก็จัดงานประเพณีสรงน้ำพระธาตุขึ้นในระหว่างวันตี้ 31 มีนาคม และ 1 เมษายน 31 มีนาคมนี่ก็ช่วงแลงประมาณ 5 โมงแลง ก็จะได้มีก๋านแห่น้ำสรง น้ำพระธาตุนะ แห่น้ำสรง จะมีก๋านแห่ไปต๋ามหมู่บ้านนะเนาะ แห่ไปต๋ามบ้านจัก แต่ว่าเฮาบ่ได้เข้าซอกเข้าซอย แห่ไปถนนหลักตะอั้น จากร้านเบสเกษตรเซ็นเตอร์ กั๋นป้อแดงแม่นอ ก็มาเถิงวัดนี่นะ เปื้อศรัทธาญาติโยมได้สักการะปู๋จา ได้ฮ่วมกั๋นสักการะปู๋จา ผายข้าวตอกดอกไม้ แล้วก็ตลอดจ๋นเถิงแห่น้ำ แห่ผ้าห่มพระธาตุตวย ในวันนั้น แล้วก็ภาคค่ำ ภาคค่ำก็จะมีก๋านเจริญพุทธมนต์ เปื้อสวดสมโภชน้ำสรงพระธาตุ หื้อศักดิ์สิทธิ์ เปื้อเฮาจะได้นำน้ำสรงไปสระสรงน้ำพระธาตุในวันตี้ 1 ต่อไป ภาคก๋างคืนก็จะมีมวยหื้อศรัทธาญาติโยมได้ผ่อได้ชมกั๋น ส่วนว่าวันตี้ 1 นั้นก็ตั้งแต่เวลา 8 โมงเจ๊าเป๋นต้นไป ศรัทธาญาติโยมหัววัดต่างๆ ก็จะได้นำเครื่องไทยทานเข้าร่วมทำบุญ 10 โมงก็สืบโหราจาต๋า แล้วก็ถวายจตุปัจจัยไทยทานแด่พระสงฆ์ 11 โมงก็ถวายภัตตาหารเพลแด่พระสงฆ์องค์เณร แล้วก็เลี้ยงข้าวศรัทธาญาติโยม เลี้ยงข้าวป๋าอาหารศรัทธาญาติโยมแบบโฮงทาน แล้วก็มีซอหื้อฟังตลอดวันเน่อ แล้วก็ภาคก๋างคืนก็จะมีภาคบันเทิงของละอ่อนเขา อันนี้ก็คือวันตี้ 1 นะ วันตี้ 1 เมษา อันนี้ก็แจ้งกับศรัทธาญาติโยมตี้ว่า เจิญชวนคณะศรัทธาญาติโยมมาแอ่วมาแหว่งกั๋นเน่อ งานประเพณีสรงน้ำพระธาตุเนาะ แล้วก็งานนี้ก็ศรัทธาญาติโยมท่านใดตี้จะมีจิตศรัทธา อยากจะฮ่วมเป๋นเจ้าภาพ บ่ว่าจะเป๋นเจ้าภาพสังฆทาน เจ้าภาพสังฆทานก็ 300 บาท หรือว่าต๋ามเจตนาของศรัทธาญาติโยมทุกท่าน จะฮอมเต้าใดก็ได้ บ่ได้จ๋ำกัดเนาะ อันนี้ก็ศรัทธาญาติโยมอยากจะทำบุญตวยกั๋นก็ได้ หรือว่าจะฮับเป๋นโฮงทาน อยากจะเป๋นโฮงทาน บ่ว่าข้าวหนม บ่ว่าอาหารหวานคาว น้ำส้ม น้ำหวาน น้ำดื่มต่างๆ ก็แจ้งตี้อาตมาได้ 089 214 0135 089 214 0135 และ 083 761 1775 083 761 1775 อันนี้ญาติโยมก็สามารถแจ้งได้ตี้อาตมาภาพ หรือว่าโซนตังหนองล่องต้าจ๊าง หนองล่องต้าจ๊าง เตี้ย สันปูเลย บ้านเวียงหนองล่อง หรือว่ารัศมีตี้แม่เพ็ญจะไปได้ อยากจะฮับตี้แม่เพ็ญ คนสู้ชีวิตสะพานบุญของอาตมาก็ได้ 064 895 2902 064 895 2902 ญาติโยมก็สามารถจะติดต่อไปตังแม่เพ็ญก็ได้ นี่ก็ได้น้ำดื่มมา ก็แม่เพ็ญก็เอามาถวายไว้เรียบร้อยละ 34 แพ็คเนาะ ก็ได้จะประกาศรายจื้อไป รายจื้อสังฆทาน รายจื้อสังฆทานก็แม่ทองเครือ คุณโยมวาสนา ชัยกันทา เสริมงาม อันนี้ 1,200 บาทเนาะ อันนี้เปิ้นฮับสี่สังนะ 1,200 บาท แก้เน่อ อาตมาขอแก้แม่ศรีไพร จันทร์ก้อนนี่นะ แม่ศรีไพร จันทร์ก้อนนี่เปิ้นอยู่บ้านต้อ วันกู้เตื้อนี่อาตมาประกาศหื้อเปิ้นว่าบ้านต้อเมืองรัง บ้านต้อเมืองรัง แต่ว่ามันบ่ใจ้ เป๋นบ้านต้อบ่ดาย อาตมาแก้นี่เนาะ บ้านต้อ ในเวียงเจียงใหม่เนี่ย เปิ้นก็ฮับแถม 1,200 บาท แล้วก็ติดต๋ามรามตวยไปด้วยแม่นวลนภา บ้านงัวลาย แม่นวลนภานี่ก็สังฆทานหนึ่งชุด 300 บาท แล้วก็โฮงทาน 200 แม่พิสมัย เขื่อนคำแสน ลำปางนี่ก็ โฮงทาน 200 บาท แล้วก็ติดต๋ามลามตวยไปด้วย แม่ศรีพร เปรมจิต บ้านแม่คอง อันนี้เปิ้นก็ฮับสองสัง 600 บาท สังนึ่งจะตานไปหาป้อศรีทน เปรมจิต และญาติมิตรตี้ได้ล่วงลับดับขันธ์ไป แถมสังนึ่งก็จะตานไว้กับต๋นตั๋ว ตานไว้ภายภาคหน้า อันนี้ก็ 600 บาท สองสัง แล้วก็ยังมีนายอานนท์ อภิวงศ์ ชัยปราการ นึ่งสัง นึ่งสังเป๋น 300 บาท แล้วก็ยังมีแม่เขียว แสนศรี อันนี้ก็ชัยปราการ เปิ้นฮับสังฆทานนึ่งสัง 300 บาท แล้วก็โฮงทาน 200 บาท ก็ติดต๋ามลามตวยไปด้วยแม่บุญปั๋น อุบคำ บ้านช่างกระดาษ ตำบลตุ้งต้อม อำเภอสันป่าตอง จังหวัดเจียงใหม่ แม่บุญธรรมของอาตมา เปิ้นก็ฮับสังฆทานแถมสี่ชุด 1,200 บาท สาธุอนุโมทนา สาธุเน่อ ถ้าใผจะฮ่วมแถมก็แจ้งตี้อาตมาได้เนาะ อาตมาจะฮับไปจ๋นเถิงวันตี้ 30 มีนาเต้าอั้นนะ อาตมาจะฮับไปเถิง 30 มีนาเนาะ อันนี้ก่อน ส่วนน้ำดื่ม น้ำดื่มก็มาละ 34 แพ็คนี่นะ น้ำดื่มก็หมายมี ป้อสมศักดิ์ แม่ศรีเพ็ญ ขาวเตี้ย รวมเถิงแม่ฟองคำ จินาอิ นายอเนก นางจินตนาพร น้องสายฝน ป้อผู้กองพรศักดิ์ แม่คุณนายประนอม พรหมสุวรรณดี เปิ้นก็ฮ่วมกั๋น น้ำดื่ม 15 แพ็ค 15 ชุดเนาะ สาธุอนุโมทนาเน่อ แล้วก็มีป้อถาวร แม่จัน กันตุล ศรีเตี้ยเนาะ บ้านศรีเตี้ย ก็ฮับแถมสี่แพ็ค แม่จันนวล กันทมูล นายเทิดพงษ์ นายพัดพงษ์ บ้านเวียงหนองล่อง สองชุด สองชุด แล้วก็แม่จันทรา นันทิสิงห์ ศรีเจริญ ก็ฮับแถมสี่แพ็ค สาธุเน่อ แล้วก็มีนายทองสุข นางสมบัติ ศรีไม้ สองแพ็ค แล้วก็มีนายแดง นางจัน ยะจอม หนึ่งแพ็ค แล้วก็ตี้ล่าสุดมานี่ก็คือ ล่าสุดมานี่ก็คือนายลิน นางดา จาใจ อันนี้ต้าจ๊างเน่อ ต้าจ๊างเปิ้นฮับมาแถม เปิ้นฮับมาแถมสี่แพ็คนะ รวมกั๋นนี้ 34 แพ็คตี้มีอยู่ตี้อาตมานี่นะ ถ้ารายจื้อใผตก แม่เพ็ญแจ้งมากำเน่อ ถ้ารายจื้อใผตก แม่เพ็ญแจ้งมากำเน่อ อาตมาก็ลืมไปเตื้อไปเตื้อเหมือนกั๋นนะ ถ้ารายจื้อใผตกแจ้งมากำ หรือว่าใผจะฮับต่อก็แจ้งต๋ามนี้ตี้อาตมาก็ได้ แจ้ง โทรตี้แม่เพ็ญก็ได้เน่อ ศรัทธาญาติโยมสาธุชนตังหลาย คนเฮานั้นบางทีเฮาก็ ก๋านผิดพลาดนี่นะ บางเตื้อบางทีมันก็ผิดพลาดได้เนาะ บางเตื้อเฮาอู้ไปอู้ไป กึ๊ดอันใดบ่ออก บางเตื้อกึ๊ดอันใดบ่ออกก็มี บางเตื้อนั่งกึ๊ดไปกึ๊ดมา อู้ เอ๊ะ วันนี้เฮาจะอู้หยังนี่นะ บางทีเฮาอู้ไปแล้ว บางทีก็กำอู้กำเดียวเนี่ย บางทีก็ถูกใจ๋ บางทีก็บ่ถูกใจ๋ ก๋านอู้เนี่ยอย่างบางทีถูกใจ๋ บางทีบ่ถูกใจ๋ บางเตื้อบางทีนั่นน่ะ กำอู้ตี้เฮาอู้ออกไป บางคนก็บอกว่าม่วน แต่บางคนก็ขัดแย้งว่าบ่ม่วน บ่ถูกหู บ่ถูกใจ๋ ขัดใจ๋ ขัดเคือง ก็กำกำเดียวนั่นนะ บางทีมันก็อาจจะขัดคอกับศรัทธาญาติโยม อย่างอาตมาอู้สาระต่างๆ เนาะ บางคนเปิ้นก็ชอบ บางคนเปิ้นก็บ่ชอบ เอ้ย เฮาก็บ่แจ้งเจ้า เนี่ย ก๋านอู้ก๋านจ๋าบางทีอาตมาก็ต้องออกตั๋วว่าขอสุมาอภัยเน่อ นี่นะ เพราะว่าบางกำบางอย่าง เฮาอาจจะอู้ในแนวตรงล้ำไป เฮาบ่จ้างอ้อม เฮาอู้ไปแนวตรงล้ำไป บางท่านเปิ้นก็บ่ชอบ เพราะว่าอู้ซื่อล้ำไป บางทีเฮาอู้อ้อมไป ศรัทธาญาติโยมทางฝ่ายนึ่งก็บ่ชอบ ว่า เอ้ย ก๋านอู้ก๋านจ๋านี่อย่างใดล้ำเหลือ ยังบ่ไปต๋ามรูปแบบมัน เนี่ย มันอย่างใดก็บ่ดีเนาะ ในก๋านอู้ก๋านจ๋านี่นะ บางทีเฮาอู้ออกไปแล้ว บางทีบ่ใจ้ว่าเฮาบ่ฟัง บางทีเฮามาฟังเทปย้อนหลังเฮา บางทีเฮาก็ฟังไปฟังไป เออ เฮาก็ไปบ่ถูกแต๊ลู่ แต่บางทีอย่างเจเจเอาเทปมาเปิดย้อนหลัง อาตมาก็ฟังอยู่นะ เพราะว่าถ้าเฮาอู้นี่ เฮาอู้ไปติ๊กๆ เฮาบ่ได้ฮู้จิต บ่ได้ฮู้เถิงว่าเฮาอู้หยังไปพ่อง แต่พอเฮามาฟังย้อนหลังเนี่ย เฮาก็ได้ฮู้ว่า บางทีเฮาก็ กำอู้เฮาก็ไปบ่สม่ำเสมอกั๋นลู่เนี่ย มันก็มีอะเนาะ มันก็แล้วแต่กาละเวลา กาละเทศะของมัน วันนี้อาตมาภาพจะได้เอานิทานมาเล่าหื้อกับศรัทธาญาติโยมได้ฟังกั๋น วันนี้ก็จะเอาในเรื่องคนจากไปเมินนะ คนหลงโลก เอาง่ายๆ คนหลงโลก มีป้อจายคนนึ่ง เข้า ในสมัยก่อนเนี่ย อยู่ในเมืองคนเฮานี่นะ แต่ว่าเข้าไปอยู่แถมมิตินึ่ง มันหลงเข้าไป เพราะว่าไปหลงเสน่ห์นางไม้ ไปหลงเสน่ห์นางไม้ นางไม้ปาไปอยู่กับต้นไม้ ปาไปอยู่ในถ้ำ ว่ามันหลงโลกของมัน มันไปอยู่ ป้อจายคนนี้เนี่ย เขาไปอยู่ตั้งแต่อายุหนุ่มน้อยอะ ฮู้สึกว่าจะเป๋นลูกเจ้าเมืองเมืองนึ่งอี้กะฮะ ถ้าจ๋ำบ่ผิดนะ ป้อจายคนนี้นะ เป๋นพระโอรสของเจ้าเมืองเมืองนึ่งอี้เต๊อะ ได้เฮียนหนังสือจบมาแล้ว แต่ว่าเดินทางไปเรื่อยๆ จะปิ๊กบ้านปิ๊กจองก็หลง หลงไปจ๋นไปเถิงถ้ำแห่งนึ่ง ก็ไปหลงฮักนางไม้ คือรุกขเทวดาตี้อยู่หน้าถ้ำ ตี้อยู่ต้นไม้ ก็เลยได้อยู่ตวยกั๋น ได้สมสู่อยู่ตวยกั๋นกับนางรุกขเตวดานั้น เมื่ออยู่เมินไปเมินไปก็ เอานางรุกขเตวดาก็บอกว่า อ้าย บ่าเดี่ยวนี้นะ อ้ายมาอยู่กับน้องเนี่ย 5 ปี๋ อ้ายควรจะปิ๊กไปบ้านไป ปิ๊กไปบ้านไปจอง ปิ๊กไปบ้านไปเมืองอ้ายเหีย เพราะว่ามันเกิน 5 ปี๋ละ โอ้ พระโอรสองค์นี้ก็บอกว่า บ่ใค่ไปเต๊อะนะ ยังใค่อยู่อยู่ ปิ๊กไปเต๊อะ เพราะว่ามันเถิงเวลาละ มันเกิน 5 ปี๋ จะต้องปิ๊กไป ถ้าบุญมีก็ก้อยปิ๊กมาเน่อ ปรากฏว่าพระโอรสองค์นี้ก็เลยเดินทางปิ๊กมา เพื่อปิ๊กมาถามใผ เปิ้นก็บอกว่า โอ้ เจ้าป้อเจ้าแม่นั้นสวรรคตเมินละลูก เออ โอ้โธ่ คนใดมาหันก็ ป้ออุ๊ย ลุกไหนมา โอ้โห ก็หาไปเป๋นป้ออุ๊ยเมื่อใดเวยว่อง เผื่อปิ๊กมาเถิง มันอายุมันนักแล้วอะ ศรัทธาญาติโยม อายุนักแล้ว ไปถามเถิงป้อเถิงแม่ ถามเถิงเผ่าพันธุ์ตังหลายก็ต๋ายไปหมดแล้ว โอ้โห มันหลงโลกจะใดล้ำเหลือเนาะ เออ ไปอยู่ในถ้ำ ไปอยู่กับนางไม้เถิง 5 ปี๋กั๋นนะ 5 ปี๋นะ มันไปในเมืองคนนี่มันจะเต้าใดอีกอะ ในเมืองคนนี่จะเต้าใดอีกอะเนาะ เออ เผื่อปิ๊กมาเฒ่างอมเงาะงอมงอ เออ ไปถามใผเขาบอก ป้อข้าจื้อนี้ แม่ข้าจื้อนี้ โอ้ เปิ้นต๋ายไปบ่ฮู้กี่ร้อยกี่เจ้นนะ เออ ป้ออุ๊ยไปอยู่ไหนมา ธัมโมสังโฆ แป๋ว่า 5 ปี๋ของเมืองผีปู๊นน่ะ 5 ปี๋ของเมืองแห่งโลกวิญญาณนี่เต๊อะเนาะ มันเมินแต๊เมินว่าว่ะ ปิ๊กมาหลง เออ เรื่องนี้มันจะแต๊กาบ่แต๊บ่ฮู้เน่อ เปิ้นเล่าหื้อฟังนะ อย่างตี้อาตมายกตั๋วอย่างหื้อศรัทธาญาติโยม ใน เฮาได้เฉลิมฉลองกรุงรัตนโกสินทร์ หรือว่ากรุงเทพเนี่ย เฮาเฉลิมฉลองมาแล้ว 200 กว่าปี๋ เฮาได้เฉลิมฉลองกรุงรัตนโกสินทร์ กรุงเทพนี่ได้ 200 ปี๋ เมื่อ 2525 บ่าเดี่ยวนี้ 69 เนาะ 69 44 ปี๋ ตี้เปิ้นมีก๋านได้เฉลิมฉลองกรุงรัตนโกสินทร์ครบรอบ 200 ปี๋นี่นะ ได้ 44 ปี๋ เหล่าเตวดาตังหลายเปิ้นบอกว่า เมืองมนุษย์เนี่ย ประเทศไทยเนี่ย เฉลิมฉลองกรุงรัตนโกสินทร์มาได้ 2 วันป๋าย ดู เออ 2 วันป๋าย ความจริงเฮาผ่านมาแล้วนะ 44 ปี๋ 244 ปี๋เนาะ ตี้เฮาได้เฉลิมฉลองกรุงรัตนโกสินทร์ แล้วเปิ้นจะมีก๋านเฉลิมฉลองแถมใหม่ ในปี๋ 2625 กรุงรัตนโกสินทร์จะได้มีก๋านเฉลิมฉลองครบรอบ 300 ปี๋ เหล่าเตวดาตังหลายก็จะบอกว่า โอ้ บ่าเดี่ยวนี้เป๋นวันตี้สาม ของก๋านเฉลิมฉลองกรุงรัตนโกสินทร์ หรือว่ากรุงเทพ 300 ปี๋ เปิ้นจะฉลอง 3 วัน ปี๋ 2625 เปิ้นจะมีก๋านเฉลิมฉลองแถมรอบนึ่ง 2625 อันหมู่เฮาๆ นี่บ่ได้หันสักคนละ ศรัทธาญาติโยม เปิ้นจะเฉลิมฉลองกรุงรัตนโกสินทร์ 2625 นี่นะ แม้แต่ตั๋วอาตมาเองเป๋นคนอู้นี่นะ ก็ตึงบ่มีละ จะตันเกิดก่อต้านนะ จะตันเกิดก่อ 2625 นี่ ก็จะมีก๋านเฉลิมฉลองกรุงรัตนโกสินทร์ครบรอบ 300 ปี๋เนี่ย เตวดาก็บอกว่า โอ้ วันตี้ 3 แล้วลูกตี้เขาจะฉลองกรุงเทพฯ นี่ อย่า ศรัทธาญาติโยม มันต่างกั๋นนะ อันนี้ ก็บอก โอ้ ต้านอาจ๋ารย์เอามาอู้เยียะหยัง เฮาบ่ได้หัน เอามาอู้หื้อศรัทธาญาติโยมได้ฟังแก่ เผื่อว่าลูกหลานถามลอ เปิ้นจะมีก๋านฉลอง เฉลิมฉลองกรุงเทพฯ เมื่อใด ตายาย ก็จะได้ตอบเปิ้นว่า 2625 เปิ้นจะเฉลิมฉลองกรุงเทพฯ หรือว่ากรุงรัตนโกสินทร์ครบรอบ 300 ปี๋ เฮาเกิดแถมกี่รอบก่อน 2625 นี่ เดี๋ยวนี้ 569 เนาะ แหม เผื่อนั้นเผื่ออีกแล้ว เผื่ออย่าอายุเฮาก็ปาเข้าไปกั๋นปู๊นนะก้า อายุเฮาก็ปาเข้าไปหลายจุก เกือบจะร้อย เกือบจะร้อยกั๋นแล้วนี่ หรือว่าบางคนก็ 100 ป๋าย มันก็มีแล้วนี่ หมู่เฮานี่บ่ได้หันนะ หมดสิทธิ์ตี้จะได้หัน แต่เอามาอู้หื้อกั๋นฟังก็ได้ ก็ศรัทธาญาติโยม อันนี้ปาศรัทธาญาติโยมไปเถิงทั่วทิศเลยนะ ปากั๋นไปทั่วทิศ เปิ้นจะฉลองกรุงเทพฯ ดู 300 ปี๋อะ พ.ศ. 2625 ดู ถ้าบุญใผมีก็จะได้หันอยู่เน่อ อายุใผยืนก็จะได้หันนะ อายุใผบ่ยืนก็บ่ว่ากั๋นนะเน่อ บ่ได้หันนะเน่อ ศรัทธาญาติโยมสาธุชนตังหลาย นี่ก็เป๋นนิทานแถมเรื่องนึ่ง ตี้อาตมาจะได้นำเอามา ก็คือห้ามขี้จุนะ ป้อจายคนนึ่งไปหลงอยู่ในถ้ำเหมือนกั๋น ไปได้ลูก ไปได้เมีย จ๋นเถิงไปได้ลูกมา แต่ถ้ำแห่งนี้เนี่ย ต้องเป๋นผู้บริสุทธิ์เต้าอั้นตี้จะอยู่ได้ ห้ามขี้จุแม้แต่น้อยเดียว ป้อจายคนนี้ก็อยู่มาจ๋นเถิงได้ลูกเนาะ เมื่อได้ลูกแล้ว ก็ ลูกก็ก่ำลังซน ลูกก่ำลังซน วันนั้นแม่มันบ่อยู่ แม่มันบ่อยู่ แม่มันไปตี้อื่น แม่มันไปทำธุระตังนอก ปรากฏว่าลูกเนี่ยอยู่กับป้อ ทีนี้ละอ่อนมันบ่หันหน้าแม่มัน มันก็ไห้โวยวาย ไห้ ไห้ละอ่อน ทีนี้เยียะใด เอ๊ะ ป้อมันก็เอาหยังหื้อ เอาขนมหื้อ มันก็บ่ดักเนาะ ละอ่อนนะ อี่แม่มีไหน อี่แม่มีไหนเนี่ย ละอ่อนมันเป๋นอย่างนั้นเนาะ มันบ่ได้หันหน้าแม่มันน่ะ ป้อจายคนนี้ก็เอาหยังหื้อก็ได้ เปื้อจะหื้อลูกดัก ในตี้สุดก็เผลอกำไปอย่างบ้านเฮาอะเนาะ แม่มาหั้นละ เนี่ย มันก็จะทำหื้อละอ่อนดักไปนะ โอ้ แม่มาละ แม่มาละ อีกอะ ปรากฏว่าป้อเมียแม่เมียได้ยินเข้าใส่ คิงบ่บริสุทธิ์ละ คิงไปจุลูก เอ้า ก็เฮาจุหื้อมันดับบ่ได้ลูกป้อ แม่ บ่ได้ ผิดกฎของธรรม ต้องออกไปว่ะ ต้องออกไปจากตี้นี่ ห้ามอยู่ตี้นี่แถม ในตี้สุดก็เมียปิ๊กมา ก็บอกว่า โอ้ ถ้าอยู่บ่ได้แล้วสู สูเยียะจาใดเถิงอยู่บ่ได้ ก็ลูกฮ้าย ข้าเอาหยังหื้อมันก็บ่ดับ ทีนี้ข้าก็บอกว่าแม่มาแล้ว ลูกดับ แต่ว่าป้อแม่บอกว่าผิดกฎของธรรม ต้องออกไป ข้าจะออกไปละเน่อ เออ เมียมันก็จ๋ำใจ๋เนาะ เพราะว่ากฎ ก๋ำแพงประเพณี กฎของธรรมเปิ้นมาอย่างนั้น ก็เลยเอาบ่าหินหื้อ เอาบ่าหินหื้อใส่เต๋มถุง เอาก้อนหินนี่นะ ใส่เต๋มถุงแล้วว่า อ่ะ สูต้องไปเน่อ เมื่อไปก็ โอ้ ป้อจายคนนี้ก็ อ่ะ หื้อหาหนีแล้วเอาบ่าหินมาแถม ก็กำบ่าหินนั้นขว้างไปจะนักเหลือเกิ่งถุง พอปิ๊กมาก็ฮู้ว่า เออ ได้เป๋นบ่าหินนั้นก๋ายเป๋นทองคำว่ะ บ่าหินนั้นก๋ายเป๋นทองคำ เออ เอาขว้างไปละจะนักปุ้น เนี่ย ศรัทธาญาติโยมนะ เพราะว่าต่างตี้ต่างหนเนี่ยมันก็บ่เหมือนกั๋นเนาะ มันจะบ่เหมือนกั๋น อันนี้ก็เป๋นนิทานก้อมๆ นิทานสั้นๆ ตี้อาตมาเอามาเล่าหื้อศรัทธาญาติโยมได้ฟัง อาจจะมีสาระไม่มากก็น้อย อาจจะเป๋นสาระน่าฮู้ บ่นักก็น้อย เป๋นนิทานตี้บ่ยาว วันนี้อาตมาก็นำเอามาเล่าหื้อศรัทธาญาติโยมตังหลายได้ฟังกั๋น เออ แล้วก็มีอย่างแถม มันเฮาจะว่านิทานก็บ่เชิง ว่าเป๋นเจี้ยก้อมๆ เนาะ ตะกี้นะ มันเป๋นเจี้ยก้อมๆ ตี้เอามาเล่าหื้อกับศรัทธาญาติโยมตังหลายได้ฟังกั๋น ไม่มากก็น้อย อย่างตี้อาตมาเอามาอู้มาจ๋าศรัทธาญาติโยม เล่าเรื่องเล็กๆ น้อยๆ หื้อศรัทธาญาติโยมได้ฟังกั๋น อันนี้ก็ อันนี้ก็ เปิ้นเล่าเรื่องหื้อฟังว่า ในสมัยก่อน เปิ้นจะเอาก๋องไปแข่ง สมัยก่อนนี้เปิ้นแข่งก๋องกั๋นเนาะ ก๋องสมัยก่อนนี้มันจะก้นมันจะยาว มันจะมีเอวลงไปลูก เออ ก๋องหลวงนี่นะ มันจะมีเอวลงไป เฮาตี๋แล้วเฮาล่นไปฟังใต้มันยังตานอยู่ เฮาตี๋ตุ๊บเลยนะ แล้วเฮาล่นไป ล่นไปก้นมันเฮายังตาน มันยังตานวื่น เออ สมัยก่อนก๋อง สมัยก่อนมันจะมีก้น มันจะมีเอวมันลงไปแถมจั๊นนึ่ง ทีนี้ก๋องวัดนั้นน่ะ ก็เอาไปแข่งเมื่อใดก็ก๋านเปิ้น เอาไปแข่งเมื่อใดก็ก๋านเปิ้น ก๋องแก่นนั้นนะ มันสู้เปิ้นบ่ได้ เพราะว่าเสียงก๋องแก่นอื่นไปอ่ำมันหมด เออ ก็ก๋านเปิ้น เตลิดเตสางกั๋น เตแล้วก็หุ้มใหม่ เอาไปตี๋ ก็อย่างอั้นนะ ทีนี้เขาเยียะใด ในสมัยก่อนนะ เขาก็บ่ฮู้ว่าขี้เหล้า ป้อจายขี้เหล้านอนอยู่หั้น ป้อจายขี้เหล้ามันยุบเหล้า เขาก็บ่ตันมึงมันเนาะ ทีนี้เขาจะเอาก๋องไปแข่งกั๋น เขาก็ซ้อมก๋องไว้ก่อน ซ้อมก๋องไว้ก่อน ทีนี้ปรากฏว่า ก้นก๋องกับริมหูของป้อจายขี้เหล้าน่ะ แปลว่าป้อจายคนนั้นยุบเหล้าแล้วก้นก๋องมันมีฮิมหูมัน ทีนี้เขาก็เอาไป ลองซ้อมก๋องก็ไปตี๋เนาะ ตี๋ มันใก้หูมันเนี่ย ตึงตึง ตึงตึง ปรากฏว่าป้อจายคนนั้นช็อกต๋ายกำตี้ โอ้ ป้อจายคนนี้ช็อกต๋ายแล้วเขาเยียะใด เขาก็เลยเจิญวิญญาณมันเข้าก๋อง เออ เขาก็จ้างลวกกั๋นเนาะ เจิญวิญญาณมันเข้าก๋อง ฮ้องจื้อมันเหีย เวลาเขาจะเอาก๋องแก่นนั้นไป เขาฮ้องจื้อมัน ขอหื้อก๋องชนะเน่อบ่า ถ้าก๋องชนะ จะหื้อเหล้า ปรากฏว่าก๋องแก่นนั้นไปกำนี้พลิกล็อก ต๋ามกู้เตื้อนี่ไปก๋านเปิ้น ก๋านเปิ้น แต่หนหลังนี่เขาฮ้องจื้อมัน ไป ไปตวยกั๋นเน่อ เขาฮ้องมัน แล้วก็ก๋องแก่นนั้นชนะเลิศเสมอกั๋น ชนะมาเขาก็เอาเหล้าหยอดก้นก๋องลงไป เอ้า กิ๋น เขาฮ้องจื้อมันน่ะ เขาตึงฮ้องจื้อมัน มันจะแต๊บ่แต๊บ่ฮู้นะ เออ เพราะว่าวิญญาณก้นก๋อง ก็ไปตี๋ตัดหูเปิ้นเนาะ ขี้เหล้ามันช็อกอะ ช็อกเขาก็เลยลวดเจิญวิญญาณมันเข้าก๋อง ก็ใค่ไปไหนเขาฮ้องมัน ไป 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 แล้วขอหื้อก๋องนี้ชนะเน่อ ถ้าก๋องนี้ก๊านบ่ได้กิ๋นเหล้านะอะ ปะโธ่ ปรากฏว่าก๋องแก่นนั้นชนะเลิศเสมอ เออ แต๊บ่แต๊บ่ฮู้ละ เปิ้นเล่ามา อาตมาก็ว่าไปเน่อ อ้าว เวลาช่วงแรกอาตมาหมดไปแล้ว รอกำเดียว อาตมาไปพักฉันน้ำฉันท่ากำเดียวเน่อ กำเดียวก้อยมาปะกั๋นในช่วงตี้สอง กำเดียวก้อยปะกั๋นช่วงตี้สองของรายก๋านสัพเพเหระปกิณกะธรรมะ ป้อนรุ่งใก้แจ้ง รายก๋านเสียงธรรมแสงทอง กำเดียวก้อยมาปะกั๋นใหม่เน่อ กำเดียวจะไปไปไหนเต๊อะนะ อาตมาจะพักกำเดียวเน่อ เจริญปอน ดอกบัวดอกหนึ่ง ตรึงใจไว้เพื่อบูชา แครอทเซรั่มวิตามิน เสิร์ฟผิวสวยดูเฟรช หอม ใหม่ แครอทเบอร์ ไม่เปรียบเทียบเขาเทียบเรา อกน้อย เฝ้าคอยคนที่ใจบุญ มาโอบเอื้อเกื้อกูล รู้ค่าของบุญเก็บบัวขึ้นมา เพื่อสร้างความดี และเสริมบารมีดังว่า ใช้ดอกบัวนี้บูชา พระสัมมาสัมพุทธองค์ ขอโต้ษตวยนะครับ เสียงไม่หวานเมื่อกี้ครับ ขอโต้ษตวยนะครับ ใครไม่มองว่าบัวงามเด่น แต่บัวก็เป็นดอกบัวทุกวันอย่างนี้ ไม่อยากเด่นดัง แต่มุ่งหวังในทางเด่นดี เกิดมาเพื่อสร้างบารมี ถวายชีพนี้บูชา ดอกบัวดอกน้อย เฝ้าคอยคนที่ใจบุญ มาโอบเอื้อเกื้อกูล รู้ค่าของบุญเก็บบัวขึ้นมา เพื่อสร้างความดี และเสริมบารมีดังว่า ใช้ดอกบัวนี้บูชา พระสัมมาสัมพุทธองค์ น้องๆ หน้าหนาวนี้ไปแอ่วเหนือ เฮาพักตี้นี่บ่ รีสอร์ทนี้ดีขนาด มีเครื่องทำน้ำอุ่นระบบแก๊สเอาไว้หื้อพร้อม แต่ก็ต้องระวังเน่อ เครื่องทำน้ำอุ่นระบบแก๊ส มีคนต๋ายมาหลายรายแล้ว จะอั้นเลยกา อ้ายก็นึกภาพเอาก่ะ เปิดเครื่องทำน้ำอุ่นระบบแก๊สในห้องน้ำ ถ้าบ่มีพัดลมดูดอากาศ ก๋านหมุนเวียนของออกซิเจนมันจะดีได้จาใด ในเมื่อก๋านเผาไหม้บ่สมบูรณ์ ก่อเกิดก๋านสะสมแก๊สคาร์บอนมอนอกไซด์ สูดดมเข้าไป มันจะไปจับกับเม็ดเลือดแดง และทำหื้อเม็ดเลือดแดงจับกับออกซิเจนได้น้อยลง เมื่อออกซิเจนเข้าบ่เถิงปอด ก็จะเยียะหื้อคลื่นไส้ เมาหัว หายใจ๋ยาก จ๋นเถิงขั้นเป๋นลมแล้วก็ต๋ายได้ โดยเฉพาะคนตี้มีโรคประจ๋ำตั๋ว เช่นโรคหัวใจ๋ โรคเลือดจ๋าง หอบหืด ถุงลมโป่งพอง โรคความดันโลหิตสูง ซึ่งจะมีโอกาสสูงกว่าคนอื่น น่ากลัวขนาดเนาะ มันก็บ่เถิงขนาดนั้น ถ้าเฮาฮู้วิธี คือถ้าอาบน้ำด้วยเครื่องทำน้ำอุ่นระบบแก๊ส บ่ดีอาบเกิน 10 นาที จะต้องเปิดพัดลมระบายอากาศ หรือหื้ออากาศถ่ายเทได้ดี อันนี้ก็จะจ้วยได้นัก ถ้าหมู่เฮาใค่ฮู้ข้อมูลเพิ่มเติม โทรสอบถามได้ตี้ กลุ่มสื่อสารความเสี่ยง และพัฒนาพฤติกรรมสุขภาพ สำนักงานป้องกันควบคุมโรคตี้ 1 เชียงใหม่ 053 140 774 ถึง 6 หรือสายด่วน 1422 จ๋น เครียด กินเหล้า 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 ก็เลยยิ่ง จ๋น ยิ่ง ก็เลิกสิ เหล้าอะ จ๋น เลิกเหล้า เลิกจ๋น เริ่มต้นเข้าพรรษานี้ รอสายอีกสักครู่เนาะ รอสายอีกสักครู่เดียวนะครับ ก๋ำลังติดต่อมาหาผมอีกสักครู่เดียวนะครับ นิมนต์ครูบารักษ์โล่นธรรมเลยครับ นิมนต์ครับผม เอาแล้ว ศรัทธาญาติโยมสาธุชนตังหลาย อาตมาภาพก็ได้มาอู้มาจ๋ากั๋น ในช่วงตี้สองข ายก๋านสัพเพเหระ ปกิณกะ ธรรมะค่อนรุ่งใก้แจ้ง รายก๋านเสียงธรรมแสงทอง มาปะกั๋นในช่วงตี้สองของรายก๋านในวันนี้ วันนี้ก็จะได้มาเล่านิทานหื้อกับศรัทธาญาติโยมได้ฟังกั๋น ก่อนตี้จะได้เปิดสายหื้อศรัทธาญาติโยมได้โทรอู้โทรจ๋ากั๋นเนาะ จะได้เอานิทานในเรื่องคนเสกมะม่วง คนเสกมะม่วงนี่เป๋นเรื่องของ อันนี้เป๋นชาดกเรื่องนึ่งในชาดก 500 ชาติของพระพุทธเจ้าของเฮานะ เมื่อสมัยเปิ้นสร้างบุญญาบารมีเป๋นหน่อโพธิสัตว์ สมัยก่อนเปิ้นยังบ่ได้สำเร็จเตื้อ เปิ้นสร้างบารมีเป๋นหน่อโพธิสัตว์ ในสมัยนั้น พระพุทธเจ้าได้เล่าว่าในสมัยพระเจ้าพรหมทัตครองราชย์สมบัติอยู่กรุงพาราณสี ในสมัยนั้นเปิ้นก็อู้เถิง เปิ้นอู้เถิงวรรณะนึ่ง วรรณะจัณฑาล ถ้าอู้เถิงวรรณะจัณฑาลเนี่ย เป๋นวรรณะตี้ชั้นต่ำ วรรณะตี้กษัตริย์พราหมณ์แพทย์สูตร เกลียดตี้สุด จังตี้สุดในตระกูลจัณฑาลนี่นะ เอาเปิ้นมีหลายระดับเนาะ ของตังอินเดียนี่นะ กษัตริย์ พราหมณ์ แพทย์ สูตร แล้วก็คนจัณฑาล คนจัณฑาลนี่อยู่อันดับตี้ต่ำตี้สุด อันดับตี้เป๋นคนชั้นต่ำ เป๋นคนตี้น่ารังเกียจ ในสมัยนั้นหน่อโพธิสัตว์เจ้าของเฮาเนี่ยได้ไปเกิดในตระกูลจัณฑาล ในตระกูลชั้นต่ำเนี่ย ในตระกูลจัณฑาล แต่ว่าหน่อโพธิสัตว์เนี่ย เก่งในด้านเสกน้ำ แล้วเอาพรมต้นมะม่วง เอา ใค่ได้แต๊นะเนาะ เออ ใค่ได้แต๊ อันน้ำเสก เสกน้ำแล้วเอาพรมต้นมะม่วงนี่นะ ทำหื้อมะม่วงหน่วยนี่นะเนาะ เฮาบ่ต้องได้ไปเปิ้งสาร บ่ต้องได้ไปเปิ้งสารโพแทสเซียมคลอเรต บ่ได้ไปเปิ้งสารอันใดแล้วเนาะ ถ้าว่ามันมีอะ บ่าเดี่ยวนี้นะ โอ้ หน่อโพธิสัตว์เจ้าเฮาเนี่ย ถึงแม้ว่าจะเป๋นตระกูลชั้นต่ำ แต่ว่าเก่ง เก่งด้านเสกน้ำพรมมะม่วง แล้วหื้อมะม่วงเนี่ย ใหญ่วันใหญ่คืนหน่วยทันทีทันใด อัลโลโลโล อันนี้นี่ต้องก๋านนะเนาะ บ้านเฮานี่ถ้ามีบ่าเดี่ยวนี้มีหน่าจะไปเซาะหาเนาะ ต้นมะม่วงต้นใดตี้มันบ่ดี ตี้มันบ่มีหน่วย กำเดียวเต้านั้นนะ หน่อโพธิสัตว์เจ้าของเฮานี่จะเสกน้ำ แล้วเอา เสกน้ำแล้วก็เอาหดขึ้นไป เมื่อเสกน้ำหดขึ้นไป ปรากฏว่ามะม่วงนั้นจะหน่วยทันทีทันใด แล้วก็มีรสอร่อยโดย มีรสหวานอร่อย เป๋นตี้ถูกอกถูกใจ๋ของคนตังหลาย จะกล่าวเถิงพระโอรสเมืองนึ่ง พระโอรสเมืองนี้ จบก๋านศึกษาจากสำนักตักกศิลา เมื่อจบก๋านศึกษาแล้วก็เตียวเดินทางมาจะปิ๊กบ้านปิ๊กเมืองเนี่ยค่ะ ก็ได้ไป ก๋ายไปตี้บ้านของป้อจายจัณฑาลคนนี้นะ คือหน่อโพธิสัตว์เจ้าเนี่ย เมื่อได้ก๋ายไปแล้วก็ไปหันใส่ป้อจายจัณฑาล หรือว่าหน่อโพธิสัตว์เจ้าเนี่ย ก่ำลังเอาน้ำเส กน้ำแล้วหดต้นบ่าม่วง เอาโพ่นต้นบ่าม่วง ปรากฏว่าบ่าม่วงหน่วยพันต๋าหัน แล้วก็กิ๋นได้ตันทีตันใด พระโอรสองค์นี้ก็เลยบอกว่า เฮาก็จบก๋านศึกษามาจากสำนักตักกศิลา โอ้ อันนี้นี่บ่เกยมีเฮ้ย ต๋ำรานี้บ่มีจากเฮา เอ เฮาควรจะเฮียนกับป้อจายจั๋นทานคนนี้ ก็เลยเข้าไป บอกว่า ต้านเสกน้ำโพ่นต้นบ่าม่วง แล้วต้นบ่าม่วงมันหน่วยขึ้นมาตันทีตันใดเนี่ย มันเป๋นเพราะอะหยัง เปิ้นก็บอกว่า เออ อันนี้ ข้าพระองค์ก็เฮียนมาจากป้อจากแม่ของข้าพระองค์มา เฮียนมาจากไหนจากไรละ ทีนี้พระโอรสนี่ก็บอกว่า อาจ๋ารย์ เฮาเนี่ยเป๋นพระโอรสต่างแดน เฮามาหันต้านอาจ๋ารย์ เอาน้ำโพ่นต้นบ่าม่วง แล้วบ่าม่วงหน่วยทันต๋าหัน ใหญ่ทันต๋าหัน กิ๋นได้ตันทีตันใด โอ้ เฮาขอเฮียนเต๊อะ เฮาขอเฮียนเต๊อะ ส่วนว่าพระจายจั๋นทานนี่ก็บอกว่า ข้าแต่พระโอรส พระโอรสจะเฮียนเนี่ย ข้าพระองค์บอกว่า แต่ถ้าเปิ้นถามลอ พระโอรส เกิดเปิ้นถาม พระโอรสจะต้องซื่อสัตย์นะ พระโอรสห้ามจุนะ ถ้าพระโอรสไปจุเปิ้น ถ้าว่าเฮียนจากข้าพเจ้า ก็ขอหื้อบอกต๋ามตรงไปเลย ถ้าว่าพระองค์จุเปิ้นนี่ มันจะบ่ศักดิ์สิทธิ์แล้วเน่อ มนต์นี้มันจะเสื่อมทันทีนะ โอ้ เจื้อเต๊อะอาจ๋ารย์ เออ เฮานี่ เฮาตึงบ่บอกตุ๊ใผละ ถ้าเปิ้นถาม เฮาก็จะบอกตรงๆ ว่าเฮียนจากอาจ๋ารย์ ถึงแม้เฮาจะยอมขายหน้าขายต๋า ถึงแม้เปิ้นจะจังเฮาก็จ้างเต๊อะ เฮาขอเฮียนเต๊อะ แต่ว่าป้อจายจั๋นทานหรือว่าหน่อโพธิสัตว์นี่ก็มาพิจารณาดูว่า เอ๊ะ พระโอรสองค์นี้น่าจะบ่เข้าท่า น่าจะเป๋นคนตี้กลับกลอก น่าจะเป๋นคนขี้จุ ก็บ่ใค่สอน แต่ว่าพระโอรสองค์นี้ก็เซ้าซี้ ขอเฮียนเต๊อะอาจ๋ารย์ ขอเฮียนเต๊อะ ข้าขอเฮียน ข้าจะเอาไปอวดหื้อเขา จะไปอวดหื้อเขา ทั่วบ้านทั่วเมืองเนี่ยว่า เฮาก็ทำได้ เฮาขออาจ๋ารย์สอนเฮา แล้วก็หื้อทองคำ 1,000 คหปณะ หื้อทองคำ 1,000 คหปณะ ก็คือหื้อทองคำ 4,000 บาทอะ เอาง่ายๆ ทองคำน้ำหนัก 4,000 บาท 1,000 คหปณะ เอาป้อจายจั๋นทานนี่ก็เลยสอนหื้อ สอนหื้อแล้วก็บอกว่า ขอหื้อพระโอรสเฮียนจากไหนมา หื้อบอกไปต๋ามตรง ห้ามไปจุเน่อ ถ้าไปจุมนต์นี่มันจะเสื่อม รับรองอาจ๋ารย์ รับรองอาจ๋ารย์ เฮาจะฮักษากำสัตย์นี้หื้อมั่น เออ เฮาจะซื่อสัตย์ เฮาจะซื่อสัตย์ เอ้า ตี้ป้อจายจั๋นทานนี่ก็เลยสอนหื้อ เมื่อสอนหื้อแล้วก็หื้อลองทำ พระโอรสก็ลองทำพ่อง เอาน้ำพรมบ่าม่วง บ่าม่วงมันก็หน่วยขึ้นมา ใหญ่ขึ้นมา กิ๋นได้เลยทันต๋าหัน พระโอรสนี่ก็จะปิ๊กบ้านปิ๊กเมืองละ ก็ไปเอี่ยว เวลาไปผ่านบ้านใผตี้มีต้นบ่าม่วง ตี้บ่าม่วงบ่มีจ้อมีหยังก็มักจะไปเอาน้ำเนี่ย เสกน้ำพรมหื้อ อันแหละ เสกน้ำพรมหื้อเปิ้น บ่าม่วงเปิ้นก็ใหญ่มา กิ๋นได้ โอ้ เขาก็จื้นชม พระโอรสเมืองนี้ พระโอรสองค์นี้เก่งเนาะ ทรงปรีชาสามารถเนาะ สามารถตี้จะเสกน้ำพ่นบ่าม่วง หื้อบ่าม่วงใหญ่ โอ้ เฮาใค่หื้อเขามีนี่เนาะ ป้อใจ๋จั๋นทานนั้นมีตี้ไหนนี่ เฮาจะตวยเอามาเนาะ ต้นบ่าม่วงเฮาปะเลอะหยัง เฮาจะหื้อมานั่งเอาน้ำพ่นบ่าม่วงนั่นนะ เออ ทีนี้พระโอรสนี่ก็เดินทางมาจ๋นเถิงเมืองพาราณสี เมื่อเดินทางมาเถิงเมืองพาราณสีนั้นน่ะ ก็ไปพักสวนอุทยานของพระเจ้าพรหมทัต ในอุทยานนั้นน่ะ สวนอุทยานน่ะก็มีต้นบ่าม่วงอย่างนักอย่างหนา พระโอรสนี่ก็ฮ้อนวิชาแหละ เออ พระโอรสนี่ฮ้อนวิชา ก็เสกน้ำพ่นไปต้นบ่าม่วง บ่าม่วงก็ใหญ่ ทำหื้อหมู่ทหาร หรือว่าหมู่นางสนมกำนัลตี้มาเก็บดอกไม้ในสวนอุทยานน่ะหัน หันแล้วก็ปากั๋นทึ่ง หันแล้วก็ปากั๋นทึ่ง โอ้ พระโอรสเมืองนี้ปรีชาสามารถได้เนาะ สามารถเอาน้ำพ่นบ่าม่วงแล้วบ่าม่วงใหญ่ตันต๋าหัน เขาก็ไปทูลพระเจ้าพรหมทัต พระเจ้าพรหมทัตก็เรียก ตรัสเรียกพระโอรสองค์นั้นเข้าเฝ้า แล้วก็บอกว่า พระโอรสสามารถพ่นน้ำ เอาน้ำพ่นบ่าม่วง ต้นบ่าม่วงได้จ้ะ ได้พระเจ้าค่ะ อันก็พ่นไปนักๆ เลย ต้นบ่าม่วงเฮามีปะเลอะ พระโอรสนี่ก็เสกน้ำพ่น เสกน้ำพ่น เมื่อเสกน้ำพ่นแล้วบ่าม่วงก็ใหญ่ โอ้ พระเจ้าพรหมทัตเสวย โอ้ หวานดีแต๊บ่าม่วงนี่นะ มันเป๋นพันธุ์หยังฮะ ฮาทู เออ กิมหง เออ จักรพรรดิ มหาชนก บ่าม่วงเนี่ยหวานก้อย บ่าม่วงพันธุ์ใดก็หวาน รอ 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 เอาพ่นแถม พ่นแถม เห็นเหรอ เด็ดหน่วยมันออกแล้วก็ พระโอรสองค์นี้ก็ฮ้อนวิชาเนี่ย พ่น พ่นมันก็หน่วยขึ้นมาแถม เขาก็เก็บ พระเจ้าพรหมทัตเสวย โอ้ เสวยบ่าม่วง เป๋นอันลำอันดีเนาะ เออ ต้นใดตี้บ่มีหน่วยก็เอาน้ำพ่น เนี่ยว่านะกะ และทีนี้ พระโอรส บ่ใจ้พระโอรสอะ พระเจ้าพรหมทัตก็ทรงตรัสถามว่า พระโอรส พระองค์ไปเฮียนจากสำนักไหนมา บอกหื้อเฮากำลอ ก็ว่าพระโอรสนี่จะบอกว่าไปเฮียนจากป้อจายจันทาน ก็กั๋วว่าพระเจ้าพรหมทัตจะด่าหัว เพราะว่ากษัตริย์กับจันทานเนี่ย มัน จันทานกับกษัตริย์เนี่ยบ่ถูกกั๋น กษัตริย์จะจังจันทานตี้สุด จะบอกไปตรงๆ ก็กั๋วว่าพระเจ้าพรหมทัตจะโกรธ เออ ก็เลยบอกว่า ข้าพระองค์เฮียนมาจากสำนักตักศิลา พระพุทธเจ้า พระเจ้าข้า โอ้ เฮียนจากสำนักตักศิลากานี่ โอ้ สำนักตักศิลาเก่งแล้วเนี่ย เอ้า ยังมีแหม ท่านแหมประมาณห้าหกต้น ท่านจงเอาน้ำพ่นเต๊อะ ด้วยความตี้จุเปิ้น ด้วยความตี้บ่มีสัจจะวาจาในตั๋ว เอาพ่นอย่างใดก็ได้แหละ เออ พ่นอย่างใดก็ได้ ต้นบ่าม่วงบ่ออกหน่วยละกำนั้น เออ ก็เลยถูกพระเจ้าพรหมทัต พระโอรสองค์นี้เนี่ย ก็เลยถูกพระเจ้าพรหมทัตไล่ ขับไล่ออกจากสวนอุทยานบอกไป เออ เออ ทำบ่ได้เลยเนี่ย บ่าเดี่ยวนี้ ตะกี้นี่ทำได้ บ่าเดี่ยวนี้ทำบ่ได้ แสดงว่าต้องไปเฮียนจากตี้อื่นมา แล้วบ่ซื่อใสกับอาจ๋ารย์ตั๋วเก่า ไป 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 มาตางใดก็ไปตางนั้น พระเจ้าพรหมทัตก็เลยขับไล่พระโอรสองค์นี้ พระโอรสองค์นี้ก็ โอ้ เอาละบ่เฮ้ย ยุ่งละ เฮาบ่ซื่อบ่ใส เพราะว่าเฮาหันอาจ๋ารย์สอน เฮาหันอาจ๋ารย์สอนเนี่ยเป๋นอาจ๋ารย์ชั้นต่ำ เป๋นจัณฑาล คันเฮาบอกไปบอกบ่ซื่อก็ปรากฏว่าเฮาพ่นน้ำใส่ต้นมะม่วงต้นใดก็บ่หน่วยละกำนั้น ก็เลยปิ๊กไปหาป้อจายจัณฑาลนะ บอกอาจ๋ารย์ เฮาขอโต้ษเต๊อะ เฮาจะหื้อทองคำแถม 2,000 กหาปณะ เฮาจะเอาทองคำนี่หื้อแถม 2,000 กหาปณะ ขออาจ๋ารย์สอนเฮาแหมกำเต๊อะ เนี่ยหยังล่ะ พระองค์ต๋อนตี้พระองค์ไปก็ พระองค์ก็จ๋ำได้แล้วเหรอ ก็ได้หมดแล้วเหรอ ก็บ่ม่วงก็ออกหน่วยจะดีเหรอ แม่นนะอาจ๋ารย์ แต่ว่าเฮาไปเจอใส่พระเจ้าพรหมทัต พระเจ้าพรหมทัตตรัสถามเฮาว่าไปเฮียนจากไหนมา เฮาจะว่าไปเฮียนจากอาจ๋ารย์ ซึ่งเป๋นจัณฑาล พระเจ้าพรหมทัตก็จะเครียด เฮาก็เลยตอบไปว่าเฮาเฮียนมาจากสำนักสักกศิลา แค่นั้นเฮาพรมน้ำใส่บ่ม่วง บ่ม่วงก็บ่หน่วยนะอาจ๋ารย์ ขออาจ๋ารย์สอนหื้อใหม่เต๊อะ โอ้ พระโอรสเหย ก๋านตี้พระโอรสบ่ซื่อบ่ใสเนี่ย พระโอรสเฮียนอย่างใดก็ต๋ามเต๊อะ แม้นว่าเฮาจะสอนกี่รอบ พระโอรสก็จะต้องปิดบัง แล้วก็ทุศีลบ่เจื้อเฮา ไปบอกว่าไปเฮียนจากสำนักอื่น เพราะว่าจะเฮียนจากเฮา พระโอรสก็กั๋วว่าจะเสียศักดิ์เสียศรี ก็เลยไปบอกว่าเฮียนจากตี้อื่น บ่ได้ละพระโอรสเหย เฮาบ่สอนหื้อ จะหื้อทองคำเฮากี่ปันกหาปณะก็ต๋าม เฮาบ่สามารถจะสอนหื้อแหมต่อไป พระโอรสจงไปเต๊อะ ไปบ้านไปเมืองพระโอรสเหีย หรือบ่อั้นก็ไปต๋ามยถากรรมของพระโอรสเต๊อะ พระโอรสองค์นี้ก็เลยอายแหละ อาย โอ้ แต่เป๋นเพราะเฮาบ่ซื่อบ่ใสต่ออาจ๋ารย์ ถึงแม้อาจ๋ารย์จะเป๋นคนชั้นต่ำเปียงไหนก็จ้าง เพราะก็เป๋นครูบาอาจ๋ารย์ เสียใจ๋นะ พระโอรสองค์นี้ ก็เลยบ่ปิ๊กบ้านปิ๊กจอง หนีเข้าป่าเข้าดงไป ในตี้สุดก็ไปต๋ายก๋างป่า ศรัทธาญาติโยม เพราะว่าความอายล้ำ บ่ได้อะหยังปิ๊กไป ได้ของดีก็บ่หันคุณค่า ในตี้สุดก็ไปต๋ายก๋างป่าปู๊น พระพุทธเจ้าเปิ้นก็เลยได้จักจ้าดมาว่า ภิกขเว ดูราภิกขุตังหลาย ส่วนอันว่าป้อจาย พระโอรสองค์นั้นก็ได้แก่พระเทวทัต ส่วนอันว่า พระเจ้าพรหมทัตก็เลยได้เป๋นพระอานนท์ในชาตินี้ ส่วนอันว่าป้อจายจัณฑาลตี้เสกน้ำพ่นบ่ม่วงนั้นก็คือตั๋วเฮาตถาคตนั่นเอง แหม เนี่ย ศรัทธาญาติโยม อันนี้ก็เป๋นนิทาน นิทานธรรมตี้อาตมาเอามาเล่าหื้อศรัทธาญาติโยมตังหลายฟังนะ อาจจะมีสาระน่าฮู้บ่นักก็น้อยเนาะ ตี้เอามาเล่าหื้อศรัทธาญาติโยมได้ฟังกั๋นนี้นะ ก็มีแถมเรื่องเนาะ อาตมาจะทยอยเอาเล่าหื้อศรัทธาญาติโยมตังหลายได้ฟังนะ เรื่องจ๊ะต๋าบ่กอกแห้งนะ มันเป๋นจาใดจ๊ะต๋าบ่กอกแห้ง ในสมัยก่อนเนี่ย พระเจ้าแผ่นดินเปิ้น ก๋ำหนดกฎเกณฑ์ว่า ถ้าใผใค่ได้ตี้ ใผใค่ได้ตี้ ใค่ได้หน หื้อยิงธนู ยิงธนู ถ้าธนู ลูกธนูไปตกตี้ไหน วัดเอาเลย จะเอากี่ไฮ่กี่งานก็ได้ สมัยนั้นบ่ต้องเสียภาษี หื้อไปยิงเอา จาวบ้านจาวจองก็ไปยิงเอา ไปยิงเอา กั๋นได้มาก็วัดตี้วัดหนมา จะแป๋งบ้านแป๋งจองหยังก็ ไปยิงเอาธนูนั้นนะ เอาแผ่นดินนะ จะเอากี่งาน เอากี่ไร่ก็ได้ แต่ว่ามีป้อจายคนนึ่ง ป้อจายคนนี้มันก็ไปยิงตวยเปิ้น ลูกธนูก็ไปจับใส่แก่นมะกอกแห้ง ยิงกี่รอบก็ไปจับใส่แก่นมะกอกแห้ง ในตี้สุดก็เลยได้ก้าแก่นมะกอกแห้งแก่นเดียว เนี่ย เปิ้นฮ้องว่าจะต๋ามะกอกแห้ง นะ ศรัทธาญาติโยม อันนี้เป๋นว่าคนตี้ เปิ้นฮ้องว่าเป๋นคนตี้บ่มีโจ้คตี้สุดเนาะ เปิ้นยิงได้ตี้ดินกั๋น มันยิงบ่ได้ บ่ มันก็เลยเป๋นได้ก้าแก่นมะกอกแห้งแก่นเดียว อันนี้แสดงว่าคนตี้นี้บ่มีบุญวาสนา บ่มีโจ้คเสี้ยงตี้หั้นน่ะเนาะ แต่จะมีสักกี่คนแหะ ตี้จะเป๋นคนอย่างนั้น มันก็ว่าบ่เป๋นน่ะเนาะ เพราะว่าโจ้คเปิ้นบ่มี แถมเรื่องนึ่ง อาตมาภาพจะเอา ก่อนตี้จะเปิดสายนี่เนาะ จะเอาเรื่องนี้มาเล่าหื้อฟังนะ จากชาดกปื๊นเมือง จากธรรมะปื๊นเมือง เรื่องอาลองขนไก่นี่เนาะ เรื่องอาลองขนไก่เนี่ยมีหน่อโพธิสัตว์เจ้าก็อยู่กับแม่นะ เจ้าอาลองนี่นะ อยู่กับแม่ โอ้ ตี้บ้านตี้จองก็บ่มี ไปขุดขุมอยู่ เอาขนไก่เข้าฮอง เอาขนไก่เข้าฮอง ทีนี้ก็ อย่างว่านะ เปิ้น พระธิดาของเจ้าเมืองเมืองนึ่ง เปิ้นเสี่ยงมาลัยอีกอะ เปิ้นเสี่ยงพวงมาลัยกั๋น ทีนี้ปรากฏว่านางคนล่านะ ก็ไปเสี่ยงได้เจ้าอาลองเนี่ย ทำหื้อ โอ้ พระราชบิดา พระราชมารดาโขด ว่าไปได้เจ้าตี้บ่มีหัวนอนป๋ายตี๋น ก็เลยไล่พระธิดานี่ออกไป พระธิดาก็เลยไปอยู่กับเจ้าอาลองขนไก่นี่นะ ไปอยู่ในหลุมในหยังเนาะ ทีนี้ก็เขยตึงหกเนี่ย ก็จะไปก๊าไปขายเนี่ย หน่อโพธิสัตว์เจ้าก็ขอไปตวยเปิ้น ไปเขาก็หื้อเกี่ยวหญ้า หื้องัว อย่างต่างๆ แต่เจ้าหน่อโพธิสัตว์นี่เปิ้นก็มีของเปิ้น เปิ้นก็มีของเนี่ย เปิ้นก็เอาไปขาย ได้ทองคำมา เมื่อได้ทองคำมา ก็เอาสูนกับขี้งัว คือเอาบุ่มขี้งัวไว้ เอาบุ่มขี้งัว บุ่มขี้งัวไว้ แล้วก็ขาปิ๊กมา เขยตึงหกนี่ก็เยาะเย้ยแหละ คิงไปก๊าไปขายตึงเตื้อได้ก้าขี้งัวมา ได้ก้าขี้งัวบ่คุ้มค่าบ่ะ มาก๊ามาขายต่อไปนี่สิไปมาตวยฮาเน่อ เขยตึงหกนี่นะ เยาะเย้ยต่างๆ ในระหว่างตาง ตี้สมัยนั้นเป๋นฤดูหนาว หมู่เขยตึงหกนี่ก็กั๋นดังไฟก็เอาขี้งัวของหน่อโพธิสัตว์เนี่ย เอาขี้งัวเปิ้นนะ เอาแป๋งหลัวดังไฟอะ เอาไปดังไฟ ทีนี้ปิ๊กมาเถิงบ้านเถิงเมืองแล้ว เสด็จป้อต๋าเนาะ เสด็จป้อต๋านี่ก็ถาม เขยตึงหกได้หยังมาพ่อง เขยตึงหกก็อยู่ ชูทองคำ ชูเงิน ชูหยัง โอ้ เนื้อหอมของป้อ เขยตึงหกนี่เก่ง ไอ้เขยหล้าลอได้หยังมา เขยหล้านี่ก็เหลือขี้งัวอยู่ประมาณห้าหกก้อน ก็เอาไปหื้อ เอาไปถวายเสด็จป้อ ก็เต้าเจ้าพญาโขด ไปก๊าไปขายตึงเตื้อได้ขี้งัวมาเหง้าใบ้เหง้าบอด เป๋นลูกเขยกูนี่ยังอี้ล้ำเหลือ ฮู้เถิงไหนอายเถิงหั้น คนบ่าลวกบ่าแหลมบ่า หน่อโพธิสัตว์เจ้าก็เลยเอาโบ๊ะ เอาขี้งัวออก โอ้ ทองคำลูก ทองคำลูกเนี่ย โอ้ ตี้แต๊เป๋นทองคำ แล้วมีแต่เอี้ยกา มีแต่เอี้ยพระเจ้าค่ะ อ๋อ เพราะอะหยัง ความจริงน่ะ หม่อมฉันได้มาเต๋มลำล้อ แต่ปี้เขยตึงหกเนี่ย เอาไปดังไฟผิงหนาวหมดลึง เสด็จป้อต๋าโขดหื้อเขยตึงหกแหละ สูเขานี่เหง้าน้อง เอาหยังมานี่ เอาไปดังไฟอะหมด เอาสูเขาใส้ก้าทองคำน้องมา ใส้ก้าทองคำน้องมา ลำล้อนึ่ง ในตี้สุดเขยตึงหกก็ได้เสี้ยงก้าทองคำหื้อน้อง น้องเขยหล้าเนี่ย เพราะเอาขี้งัวเปิ้นไปดังไฟหมดลูก เนาะ ก็ได้เสี้ยงก้าหื้อเต๋มลำล้อนะ แล้วก็ไล่เขยตึงหกออกบ้านออกจอง ทีนี้เขยหล้าก็ได้ครองเมือง อันนี้จากกำปื๊นเมืองเรื่องอาลองขนไฟนะ อาตมาก็เอามาเล่าหื้อศรัทธาญาติโยมได้ฟังนะ นี่บ่ใจ้บ่ฮ้ายบ่ดีเน่อ นี่อาตมาก็เอามาเล่าหื้อศรัทธาญาติโยมได้ฟังกั๋น ปอตี้จะเป๋นกระสายยาเนาะ ปอตี้จะเป๋นกระสายยาหื้อศรัทธาญาติโยมได้ฟังกั๋นว่า ได้เล่าไปนี่ม่วนฮู้บ่ม่วนฮู้ มันแก้ง่อมแก้เหงา คือเฮาก็จ้วยกั๋นเล่า จ้วยกั๋นสืบ จ้วยกั๋นซ่อนไป สิ่งไหนดีก็เล่าสืบหื้อศรัทธาญาติโยมได้ฟังกั๋นต่อไป สิ่งไหนตี้มันบ่ดีก็บ่เอาไปอะ เนาะ ในขณะนี้ศรัทธาญาติโยมก็ก่ำลังฮับฟังรายก๋าน สัพเพเหระปกิณกะ ธรรมะป้อนรุ่งใก้แจ้ง วันพูกก็เน่อแม่เพนเน่อ วันพูกก็เอาธรรมเตสน์เนาะ แต่วันนี้มาตกมาแตนเปิ้น วันนี้บ่เอาธรรมมาเตสน์เตื้อ วันพูกก่อนเนาะ เถิงเจ้าภาพตังหลายตี้เป๋นเจ้าภาพก๋านเตสน์ก๋านธรรม แม่บุญปั๋นก็ดี วันพูกก่อนเนาะ วันพูกก้อยเอามาเตสน์มาเล่าหื้อศรัทธาญาติโยมตังหลายได้ฟังกั๋น อาจจะเป๋นสาระประโยชน์บ่นักก็น้อย คืนนี้ก็ถ้าบ่มีฟ้าฮ้อง บ่มีฝนตก ก็จะได้ปะกั๋นตี้คลื่น 104 เฮาเนาะ คืนนี้นะ ถ้าบ่มีฝนตก บ่มีฟ้า บ่มีฝน ก็ก้อยไปปะกั๋นตี้คลื่น 104 ก็ก้อยมาปะกั๋น เพราะบางทีช่วงนี้อาตมาก็ขาดงานไป วันนั้นมันเกิดมี เมื่อวันเสาร์ก็บ่ได้จัดสักกำ เพราะมันมีปัญหาด้านสุขภาพร่างกายตวย มีปัญหาหลายๆ อย่าง วันนั้นก็เลยบ่ได้ออก ก็มาออกวันอาทิตย์ ก็ใจ๊หนี้เปิ้นไป ใจ๊หนี้เปิ้นไปเนาะ แล้วก็วันตี้ 25 เมษายนเน่อ ศรัทธาญาติโยม วันตี้ 25 เมษายนก็เปิ้นจะมีก๋านเปิดป้ายสถานีวิทยุอย่างเป๋นตางก๋าน เปิดตั๋วสถานีวิทยุ 106.50 วัดบรรพตสถิต จังหวัดลำปางเน่อ แล้วก็เปิ้นจะดำหัวครูบาอาจ๋ารย์ นักเผยแพร่ธรรม นักจัดรายก๋าน คลื่นสีขาวและเครือข่าย วันเสาร์ตี้ 25 เมษายนเน่อ เจิญจวนคณะศรัทธาญาติโยมปากั๋นไป เปิ้นจะมีก๋านดำหัว สุมาคารวะกั๋นในปี๋ใหม่เนาะ ปี๋ใหม่ แต่มันเป๋นวันตี้ 25 เมษายน อันนี้ก็แจ้งกับศรัทธาญาติโยม หื้อได้ฮับทราบกั๋น อันนี้งานตี้อยู่ในมืออาตมานี่นะ งานตี้อยู่ในมืออาตมานี่ ก็ถ้างานไหนตี้อาตมาบ่ได้ประชาสัมพันธ์ไป หรือว่าศรัทธาญาติโยมตี้จะหื้ออาตมาประชาสัมพันธ์งานหยังก็แจ้งมา แจ้งมาแล้วอาตมาจะได้ประชาสัมพันธ์ออกอากาศหื้อกับศรัทธาญาติโยม ถ้าเป๋นงานตี้ใก้ๆ ก็ หรือว่าเป๋นงานตี้ไก๋ๆ ก็บอกมาเนาะ เอ้า ศรัทธาญาติโยม อาตมาจะวางสายหื้อศรัทธาญาติโยมได้โทร อู้โทรจ๋ากั๋นแล้วเนาะ อู้ไปก็ง่อมละ ต๋อนนี้ก็ตี 4 เกิ่งแล้วแหละ ตี 4 เกิ่งแล้วเนาะ อ้าว ใผตี้จะโทรอู้โทรจ๋าอาตมาก็โทรมาได้เน่อ 083 761 1775 เจริญปอน สายแรก เจ้า ไหว้สาเจ้า อ้าว ยายน้อย ก็อยากไหว้ดียายน้อยครับ โอ้โห เจ้า วันนี้สุดเลยเนาะ สินค้าราคานะเจ้า สงครามเข้ามา อ้าว ห้ามพี่น้อง อย่าติดรถบ้อง พี่น้องตังหลาย ราคาสินค้าของซื้อของขาย ปากั๋นไปจ๋นหมดจ๋นเกลี้ยง ของขึ้นกู้อย่าง ของกิ๋นหมากเมี่ยง ผู้ใหญ่เอาเล่นออกมา ราคาสูงล้ำเมตา เงียบเหงาประเทศไทยเฮาไร้จักใจ๋ คนทุกข์คนจ๋นปากั๋นเกิดใหม่ ขอไปตางใด มีแต่ธรรมะ ปอหนาจะคิด เอาเป๋นไม้ไต่นำตาง เจอกำพุทธะ ละปล่อยวาง บ่จักนำตาง สดใสเป๋นบ่อย สมถะ หน่อยใจ๋หน่อย ร้อยใจ๋ร้อย หมดต่อยเกินหลาย ก่อนจะซื้อสัง พี่น้องตังหลาย ปากั๋นอดใจ๋เอาไว้ของเก่า ประหยัดกั๋นไว้ สร้างห่อกระเป๋า วันนั้นเบาเอาจัง ของต่างประเทศตี้มันสวยหรู คงเป๋นน่าดู อย่าไปเข้าใก้ ใจ๊หื้อจ้วยไทย เงินคำบาทใด บ่ไหลออกไปเน่อเจ้า ของขึ้นราคา รวมเก่า น้ำมันเน่อเจ้า ก็ขึ้นราคา พลาสติก หนังบ้องแถวหน้า ก็ขึ้นราคาเน่อเจ้า เฮาเป๋นคนไทย ก็ใจ๊ของเฮา ของนอกพระเจ้า ราคามันแพง บ่าเดี่ยวนี้นะ ใผบ่ขอแย่ง ของถูกของแพง บ่แย่งเน่อเจ้า ขอหื้อมีเงินไปซื้อกับข้าว ปอใจ๋แล้วเจ้านะ เจ้านาย ถ้าคนไทยเออก็เอาขาย ก็กั๋นไปเน่อนาเจ้าข้า ประเทศไทยเฮาของขึ้นราคา ก็ยังกว่าราคาเน่อเจ้า ขอรัตนะพุทธเจ้าเก่า ของลูกเจ้าอย่าเกิดสงคราม ขอสงครามโลกเป๋นครั้งตี้สาม ขออย่าลุกลามมาเมืองไทยเจ้า เจ้า เจ้าที่นาเจ้า เอาคนทำงานเจ้า วันนะเจ้า อ้าว ยินดียายน้อย ของขึ้นราคา เป๋นจะใดมัน ยายน้อยเอ้ย เจริญปอน เอา มาใหม่ เจริญปอน อ้าว แม่จันสม ครับ โอ้ อนเรื่องอัน ก็ได้คาถา สีผมหมอกขึ้นใหญ่เลย เออ เนาะ เจ้า เอามีต้นนะ ใค่ได้กันนะ ก็มีสาระตี้ว่า คนเฮาน่ะ มันต้องมีสัจจะเนาะ นั่นน่ะกะ ถ้ามีสัจจะนี่มันก็เสียคนขนาด แต่ละ คนเฮาต้องมีสัจจะวาจา มีสัจจะวาจา เสียคนก็ได้ ตี้สมัยบ้านตอนตานฟังก็ครับ ฟังนี่ก็โทรมาหา อ้าว โตยนะครับ ผมอยากได้ยินปี้ฮิตสมัยด้านตอนตานแม่ริมครับ ผมอยากได้ยินปี้ฮิตสมัยบ้านตอนตานแม่ริม แม่สาวแม่อายเนาะ เมื่อหลับไปได้ยินเสียงปี้โหม เออ แม่จันสมบ้านสายให้กำ เออ นั่นกะ เจริญปอน นมัสการครับ ผมแฟนพันธุ์แท้ครับ มาแล้ว ปี้อ้ายแฟนพันธุ์แท้เฮา โอ้ วันนี้อยากจัดเก่ากับวันนี้มันขึ้นมาได้กันครับ เออ วันนี้แตนเปิ้น ฮะ แตนแล้วครับ เออ วันนี้แตนเปิ้น แตนเปิ้น วันนี้ โอ้ ดีมากครับเนาะ ดีมาก ได้รายการเยอะแยะเลยครับเนาะ เออ ท่านแบบเปิดความสัมพันธ์วัดท่านกะ วัดท่านก็มีงานได้กะ เออ ว่าไปแล้ว ว่าไปหัวม้วนแล้ว เออ ว่าไปหัวม้วนแล้ว วัดท่านน่ะเนาะ เออ จัดงานเนาะ เออ ว่าไปหัวม้วนแล้ว เออ และคืนนี้ก็พบกับธรรมะเงียบเนาะ ครับ ครับ โอ้ พบกั๋นเลยครับเนาะ ครับ ครับ ม่วนกั๋นแต่เล้ากั๋นรักครับ ครับ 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 ก็มาเกิดใจ๋รักนะครับ ครับ ครับ นมัสการครับ ปี้อ้ายแฟนพันธุ์แท้นี่มาแล้วเด้อ แม่ริม แม่ เจริญปอน ครับ ครับ นมัสการพระอาจารย์ครับ โอ้ ป้อหลวงพงษ์มาแล้ว ครับ มาวันเดียวเอง จะดีเล่าวันจันทร์ ครับ เออ กะเดินทางโดยสวัสดิภาพปลอดภัยเน้อ ป้อหลวงพงษ์เน้อ ครับ ครับ โอ้ ฝากฟัง มาใครเก็บ ครับผม ครับ โยมแม่ผู้ที่เออ แม่ผู้ที่ฟังก็ อันนี้โทรเข้ามาเลยครับ ฟังอยู่นะครับผม โอ้ อันไหนอันจะถามผมเอามา ไปโอนอีกแล้วนะ เออ เนาะ ครับ โอ้ ใส่คนโง่กับน้ำใจกันเลยนะ โอ้ ใครได้แต๊กะ ครับผม เรียน งานพวกนี้ถ้าจะไปอีกเรื่อง ถ้าจะไปอีกเรื่อง งานนั้นก็ไม่มีนะ ครับ ครับ มาแหละ มาแหละ ผู้จัดการมานะ ผู้จัดการนะ มันอาจารย์ของพ่อเป็นไปกัน ครับ ครับ แล้วเด็กบ้านกัน เรียกว่านี่มันเป็นวุ่นวายเนาะ วุ่นวายเนาะ งานหนักแหละ ครับ เอ้า กำลังใจนะครับผม อ้าว ขอบคุณป้อหลวงพงษ์เน้อ ครับ ครับ ขอบคุณป้อหลวงพงษ์เน้อ รายการธรรมะคลายเครียด เปิ้นก็ถามหา บัดเขาเอื้อนเน้อ ป้อหลวงพงษ์เน้อ เจริญปอน มาจากเจ้า จากตังใด อำเภอลี้เจ้า โอ้ อำเภอลี้ กะบ้านหยังแม่ ของท่าน จังหวัดแต่วันนี้มันเสร็จเนี่ย เออ ค่ะ ชัดเจนดีนะเจ้า เออ แม่อยู่บ้านหยัง บ้านสันโป่งเจ้า โอ้ สันโป่งนี่เนาะ อำเภอลี้เนาะ เจ้า เออ ยินดีเน้อ ได้จ้ะเจ้า สาธุ สาธุ อันนี้ก็ โอ้ ลี้มาละ เนี่ย นี่กะเนาะ ตังลี้ก็ฟังมาพ่อง แม่วางสายหื้อกำ โยมแม่อำเภอลี้วางสายหื้อกำ เออ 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 รู้อย่างเดียว เออ เอ้า โทรมาใหม่เด้อ 0837611775 ใผตี้จะ รเข้ามาหาอาตมาก็ตันอยู่เน่อ ปะเลอะปะเต๋อ โทรมา โทรมา 083 761 17 เจริญปอน แม่เพนมาแล้ว แล้วแต่ไฟเลยเนาะ ว่าเลย แสงไฟสว่างต๋า แต่งธรรมะสว่างกาย สว่างกายและแสงไฟ สว่างใจและแสงธรรมเนาะ หวังสักทีที่กำลังใจในจะดีๆ เลย อ้าว ขอบคุณแม่เพน ฮะ ฮะ เออ ขอบคุณ เอ้ย จ้า จ้า น้ำ เอามาจากที่นี่ตอนนั้นก่อนเนาะ วันนั้นกะ ไปเอามาแต่งเงินมากะ ค่อยนี้เนาะ ค่อยว่ากั๋นเนาะ ค่อยว่ากั๋น ครับ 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 ค่อยว่ากั๋นกำนึ่ง แม่เพนคนสู้ชีวิตมาแล้วเนอะ เจริญปอน แม่บัวพัด กุลัน เออ เจ้าต๋าบ่กอกแห้ง อ๋อ เมื่อเจ๊านี้ชัดเจนเนาะ โอ้ ตกตะวาเมื่อเจ๊าแม่ โอ้ ตะวาบ้านตกติ๊กตกว่า โอ้โห ตกนักขนาดเนาะ ประมาณตี 4 ตะวานี่ตี 4 เมื่อเรียกค่ะ เจ้าเชียงแสนเชียงรายบ่ โอ้ นัว เออ น่ะ เออ เปิ้นปลูกมัน เดี๋ยวเปิ้นเอามันนั่นนะ เปิ้นก็ได้ปลูกเขาก็ฝนก็มาพัดตกว่า โอ้ แม่เอาไป ก็ปริญญาหลานว่าน่ะ แต่ว่าจะกินเป็นแสนนะ มันเป็นบ้านของเขาว่าเป็นแสน เออ แล้วก็อัน เปิ้นว่าฝนมันตก บ่ให้ฝนตก ไม่ตก เห็นฝนน้ำเหลือง ให้ใครตก ตก แต่ว่าแม่ถามฝน แต่ว่าตกนักขนาดแม่ถาม เออ ตกน้อยเดียวอะ เฉยๆ น้อยเดียว หัวมันนักเหรอวะ นั่น แล้วเอาตก ตกว่าเนาะ เออ แน่ แต่ลุงเณรเนอะ ครับ แม่ สาธุเจ้า สาธุเจ้า แม่บัวพัด กุลัน มาแล้วเนอะ ศรัทธาญาติโยม อ่ะ โทรเข้ามา 083 761 1775 โทรเข้ามาอู้กั๋นเนอะ อยู่จุดไหนตังใด ป้อหลวงพงษ์รายงานตั๋วมา เจริญปอน เจ้า ไหว้สาเจ้า แม่พิสมัย เจ้า ไปฟังเจ้ามันนะ เนื้อหาสาระ โอ้ ดีเนาะวันนี้นะ ตี 25 มาเนี่ย 25 เนาะ เราได้สุมาคารวะกั๋นเนาะ เออ ถ้าบ่ติดงานนะแม่ ถ้าบ่ติดงานก็จะไปเนอะ อ้าว ครับ เจ้า เจ้า ก๋ำลังใจ๋เนอะ ครับ ครับ ยินดีเนอะ แม่พิสมัย เนี่ย แม่พิสมัย เขื่อนคำแสน ลำปาง เออ มา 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 แม่ศรีกูล ลุกหรือยัง เจริญปอน อ้าว ยายพร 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 ลุกกี่โมง ฮะ ยายพรลุกกี่โมง ตื่นแต่เจ๊าละ ตื่นแต่เจ๊าละ ตื่น ว่า ตกขนาด เออ ตกขนาดแก ว่ามันแย่ๆ อะ เออ นะ มัน แรงก็คือมันว่าตกหนัก เออ เหมือนกั๋น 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 เออ ใช่ แต่ว่า แต่ว่าบ่มี แต่ว่าบ่มี แต่วันก่อนนั้นนะ แต่ว่าตี 4 อะ แต่คืนก่อนนั้นนะ ตี 4 มาละ ตึงฟ้าฮ้อง ตึงฝน ครับ น่ากั๋นเนาะ เออ ขอบคุณยายพรนะ ยายพร ร้องงัวแดงสันก๋ำแปงเจียงใหม่ ศรัทธาญาติโยม อยู่จุดไหนตังใดพ่อง โทรกั๋นเข้ามา ศรัทธาญาติโยม อยู่จุดไหนตังใดโทรกั๋นเข้ามา วันนี้มาแตนเปิ้น วันนี้มาแตนเปิ้น โอ้ ช่วงนี้ก็อย่างว่านะเนาะ อาตมาก็ถ้าบ่ติดงานหยังก็มาแตนเปิ้นเป๋นเตื้อเป๋นเตื้อ ถ้าว่าเป๋นงานเฮาก็วันอาทิตย์เนาะ ถ้างานของอาตมาเป๋น เรียกว่า งานประจ๋ำนี่นะ ก็คือรายก๋านอาตมาก็เป๋นวันอาทิตย์ ตั้งแต่เวลาตี 3 ไปจ๋นเถิงตี 4 เกิ่งเนี่ย วันนี้ก็แตนหลวงลุงไป เอา ต้านอาจ๋ารย์ ลุกเจ๊าแต๊ ลุกเจ๊าว่าแต๊ ตี 2 ก็เยียะใดมันน่ะ มันก็ต้องจ๋ำเป๋นน่ะ จ๋ำเป๋นต้องตื่นเจ๊าขึ้นมา ถ้าเฮาบ่จัดก็บ่มีใผจัด ก็จะเอาเวลาไปขว้างแต่ 2-3 ชั่วโมง มันก็อิดเนาะ ฉะนั้นก็ได้ประมาณเตื้อละ 2 ชั่วโมง ถ้า 3 ชั่วโมงติดกั๋นก็บ่ไหวนะ ศรัทธาญาติโยม หัวมันบ่ไปละ ถ้าจะเอา 3 ชั่วโมงติดต่อกั๋นนะ หัวมันไปละ มันบ่ไหวละ ฉะนั้นมันก็ขึ้นอยู่กับในก๋านตี้จะออก ก๋านตี้อู้กั๋นมาเนาะ บางทีก็อู้ไปอู้ไปก็จะใดอะ บางทีก็เบลอๆ ไปพ่อง ถ้ามันตื่นจะมีปัญหาหน่อย เจริญปอน เจ้า ยายน้อยขอชดเชยวันอาทิตย์นะเจ้า เอา ว่าไปเลย เอา ปอนสามประก๋านเจ้า ถ้าหากยายได้ปอนสามประก๋าน จะอธิษฐานข้อนึ่งดังนี้ ขอหื้อผู้เฒ่าครบ 5000 ปี๋ สุขสบายดีกั๋นกู้ถ้วนหน้า แล้วปอนข้อสอง ปี้น้องเฮา มนุษย์โลกา สามัคคีกั๋น บ้านเมืองเจริญ เพลิดเพลินสุขสันต์ สนุกม่วนงันกั๋นตึงโลกหล้า ปอนข้อสุดท้าย ข้อสามนั้นนา ขอหื้อเลิกลาสงครามกั๋นเจ้า เอ็นดูทหารทหารเมียลูกเต้า บ่ตันได้เฒ่าต้องจากลูกเมีย สงครามครั้งนี้ อิหร่านรัสเซียก็หื้อหยุดยั้ง หื้อหยุดยั้งเหียเน่อนาย สงครามเกิดในเสีย ฉิบหาย บ้านเมืองวอดวาย ฉิบหายเสีย ขีปนาวุธเป๋นแสนล้าน เอามายิงกั๋นเหมือนเป๋นของเล่น อเมริกา อิสราเอล ต๋ามล่า ต๋ามล่าฆ่าเข็น ฮามาส เมืองไหนเป๋นฝ่าย ก็ไปอาฆาต ก็พยาบาทไปถล่มกั๋น ระวังกั๋นเน่อ ระวังกั๋นเน่อ กำจัดโดยกั๋น ตี้ได้ฮู้หัน เปิ้นตังฮิตเลอร์ ก็ฆ่าล้างยิว ต๋ายกั๋นเป๋นเบอร์ ต๋ายเพราะฮิตเลอร์ล้านป๋าย เอาใส่ เอาไล่เข้าถ้ำ เอาเก็บต๋าย บ่หมดเต้าใด บ่ตัน กำบ่ตันเจ้า ก็ฆ่าตั๋วต๋าย ก็อยู่ในถ้ำ ก็ได้ใจ๊กำเดียวกั๋น ประเทศไทยเฮาบ่ไปมัน บ่ว่าใผนั้นเป๋นใผ ก็อยู่เป๋นก๋าง ก็บ่เป๋นใจ๋ ประเทศใดๆ เป๋นก๋างไว้เจ้า ก็ยังบ่เว้น ผู้ระเบิดเอา 15 เจ้า ไม่บุญดีนารี รอดมา 20 คน บ่วายชีวิต แต่ก็ยังมีข้างสามคนเจ้า ขอรัตนคุณพระเจ้า คุ้มครองลูกเจ้านายเอ๋ย เจ้า ไหว้สาเจ้า อ้าว ขอบคุณยายน้อย อ่ะ ว่าไปนะ ยายน้อยกาดนัด นี่บ้านดอนเน่อ บ้านดอนนี่อยู่อำเภอป่าซางเนาะ สำหรับยายน้อยกาดนัด กาดนัดบ้านดอนเนาะ มีโอกาสก็จะแวบไปเหมือนกั๋นนะ ยายน้อยนะ ยังบ่ได้ไปกำเตื้อนะ กาดนัดบ้านดอนนี่นะ ถ้ามีเวลาจะไปเนาะ ยายน้อยเนาะ ศรัทธาญาติโยมจะโทรเข้ามาก็ โทรเข้ามาก็ด่วนเน่อ เหลือเวลาน้อยเดียว เวลาน้อยเดียวเต้าอั้นน่ะ ก็เดี๋ยวจะเสี้ยงละ หัวอาตมาก็เริ่มหมุนติ้วๆ แล้ว ศรัทธาญาติโยมว่า เอาเวลาแหมนาทีนึ่ง อาตมาหื้อเวลาแหมสายนึ่ง อ้อ ใผจะมาปิดต๋ายหื้ออาตมา อ้อ แหมสายนึ่ง เวลามันจะมีละ เวลามันจะหมดละ แหมสายนึ่ง อ้อ ถ้าสายนี้แล้วก็จะ รายการอื่นก็จะมาอยู่เนาะ ศรัทธาญาติโยมสาธุชนตังหลาย มีก่อ มีก่อ มีโทรเข้ามาแหมสายนึ่งเน่อ ถ้ามีก็แล้วไปนะ ถ้ามีก็บ่ว่ากั๋นนะ ถ้ามีก็โทรเข้ามา 083-761-1775 083-761-1775 มีก่อแหมสายนึ่ง เอ้า อนุญาต ใก้ปี๋ใหม่แล้วเน่อ ศรัทธาญาติโยม ปี๋ใหม่ปี๋นี้ ศรัทธาญาติโยมวางแผนไว้หรือยัง จะไปเอี่ยวตี้ไหน จะไปทำบุญตี้ไหน สวัสดิภาพและปลอดภัยกู้ๆ คนเน่อ ศรัทธาญาติโยม อย่าได้มีตุ๊กข์โศกโรคภัยอันใด ปี๋นี้ปี๋ เปิ้นฮ้องว่าปี๋ม้าทอง ปี๋นี้ปี๋ม้าทอง ก็ขอหื้อศรัทธาญาติโยมเฮาก็มีความสุขความเจริญกั๋นนะ ในปี๋ใหม่นี้นะ ปี๋ม้าทองตี้จะมาเถิงนี้นะ โรคต่างๆ เนาะ เอ้ย ประเทศเฮา มันก็โดนทุกสถานตี้ เรื่องสงคราม เปิ้นฮ้องว่าความงัวบ่ตันหาย ความควายก็เข้ามา อ้าว หมดเวลาแต๊ๆ ละแหะ อาตมาฮับสายไปบ่ได้ละเน่อ อาตมาจะต้องอำลาจากศรัทธาญาติโยมไปก่อน เอาไว้วันพูกเมื่อเจ๊าเน่อ วันพูกเมื่อเจ๊าก็ อ่ะ เจริญปอน สวัสดีครับ เจริญธรรมครับ เอาว่าจะได้ อาจารย์ เสียงไม่ค่อยชัดเจน เสียงมันบี้อะ คนโทรเข้ามาครับ งานนะครับ จากตี้ไหนโยม ท่านนั่นแหละ รายการอะไรเนี่ย โยมโทร โยมโทรจากตี้ไหน อ๋อ แม่แตงครับ อ๋อ แม่แตงเนาะ แล้วเสียงมันบี้ บี้ตอนนั้น ต้องบอกให้คนที่โทรระวัง ครับ ปิดวิทยุอะครับ ยินดีเน่อ ครับผม สวัสดีครับ อ่ะ เวลาหมดแล้วเน่อ ขออำลาศรัทธาญาติโยมไปก่อน โอกาส วันพูกค่อยปะกั๋นใหม่เน่อ อภิวาทานาสีลิสสะ นิจจัง วุฑฒาปจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง ขอเจริญปอน